3, 2, 1. Aduh diam. 1, 2, 3. Oh sorry madam. Hey guys, Kulum bhai, welcome back to another vlog. Aro apnar logo koisilu je moi eta super bike reaction or video banam. Finally aji Sunday fun day super bike reaction or video banabo gaisu. Aro last jitu video upload korisilu, hetu apnar loge iman dhuniya dhuniya comment korise, ekdam man khush hoi geise. Aro tate kisuman ejon dujone koise aro kua mane to thakibo, heblak ignore korichu. Kisu moro aro bahut joli eta ride korisu international ride to apnar loge jodi hetu last video suwa nai sabo. International ride juara gote eta trip out gaisu. Pura ekdam dhamakadra trip hobo. Hetu aku bike loi na jao, hetu jam trainer. Aro eta jaldi se ulai jao, tolat pura bike tu warm up koribo lage. फुल ऑन धमाका हम सन्डे फंडे एफाले मोर भिडियो चाहिए यूज हम मोर बाइकर ओनर आज मैं शु आसो बाइकर ओनारे उठाई कि लास्ट जीटी आसे बाइकर ओनारे शु आसो मैं उठाई आज कि हम आज फुल ऑन धमाका फुल ऑन मस्ती हम पूरा पब्लिक रिएक्शन चलो डायरेक्ट तक गई पाई एक्जस्टर साउंड आगत एकदम कमी गई है और इतना बाइक अलग वार्म आप कर तार पास ऊल्ले जा बाहर অল রাইট গাইজ আহি গলো মোটো ব্লগিংত আর আজি আর্লি মর্নিং শ্যুট করেছো আর্লি মর্নিং হয়েছে 9:20 হয়ে গেছে আর আজি পুরা ফুল অন মস্তি হব ফুল অন মস্তি সুপার বাইকর সাউন্ড শুনাব আজি আর যিমান পার রিয়েকশন ক্যাপচার করব ট্রাই করিম আর এটা ফার্স্ট এখন তেল ভরো তেল একদম কম আছে আর যদি তেল নভরাও তেতিয়া মানে যাওতে পুরা চালত যাম আহোতে একদম ঠেলি ঠেলি লৈ আহিব লাগিব ইজ্জত কা পানি পানি হয়ে যাব এখানে ফার্স্ট পেট্রোলটো ভরালো এফালে আছে লেফট সাইডে পেট্রোল পাম্প সানডে ফান্ডে সব পিকনিক গৈ আছে যে সেইফালে মোৰ ৰাইট চাইডে পিকনিক দেখা পাইছে আমিও গৈছোঁ বহুত জলীয় পিকনিক কিন্তু এইবাৰ পিকনিক যাম ন এবাৰ বাইক লৈ যাম কাৰত নাযাওঁ আগতে এবাৰ গৈছিলোঁ 2016 এনেকৈ বাইক লৈ তাৰপিছত বস্তুবিলাক এক্সট্ৰা গাড়ীত দি দিছিলোঁ এইবাৰ চেম তেনেকুৱা এটা পিকনিক হ'ব জানুৱাৰী মান্থত অল ৰাইট গাইজ বাইকখনৰ হাৱা কম আছিলে হাৱা দি দিলোঁ আৰু পেট্ৰল অলপ ভৰাই ল'লোঁ আৰু এতিয়া গৈ আছোঁ ফুল মস্তি এইখনৰ ৰিয়েকশ্যন চাবৰ কাৰণে মাছ লৈ আছিল মানুহ কেইটা দিছিলোঁ ৰেটটো পুৰা ঘূৰি যায় একেবাৰে ইমান এটা দিয়া নাই কাৰণ এইটো গৰম হোৱা নাই এতিয়ালৈকে ইমান ভালদৰে অলপমান গৰম হ'লে অলপ বেছি টানিব পাৰিম আৰু ইয়াতে এতিয়া চাম এই চানডে ফানডে আজি পুৰা ফুল মজা লৈ আছোঁ ফুল মজা সুপার বাইকর এই তো মজা লাগে কিন্তু মানুষবিলাক পুরা ঘুরি ঘুরি চায় তার রিয়েকশন দিয়ে বয়সস্থ মানুষবিলাকে হোক বাচ্চাবিলাকে হোক সবে তার রিয়েকশন দিয়ে এনে নর্মেল যদি এক্সজাস্ট হয় বয়সস্থ মানুষবিলাকে কিন্তু বেয়া খং করে এনে আমার এজর বা নর্মেল বাচ্চাবিলাকে তো ভালে পায় কিন্তু বয়সস্থ মানুষবিলাকে পুরা খং করে কিন্তু এই সুপার বাইক হলে আর খং নকরে আর আরে ভাই কি হল এইটোর ফটকা এতিয়ালৈকে ফুটোৱাই নাই কিন্তু ফটকা ফুটাই মজা লাগে এখনৰো ফটকা ফুটাবৰ কাৰণে চান্স পোৱাই নাই এতিয়ালৈকে এটা ফটকা ফুটাব চান্স পাম এতিয়া বুম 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 না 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 ফটকা ফুটাই নাই এতিয়ালৈকে আৰু মিৰৰটো লগাই দিছোঁ সেইদিনাখন লাষ্ট যেতিয়া ভিডিঅ' চাইছিলে তেতিয়া মিৰৰটো নাছিলে ইয়াৰ মিৰৰকেইটা লগাই দিছে এতিয়া এলেজ বাইক এখনত মিৰৰ কেইটা থাকিলে ভাল লাগে লুকচটোও ভাল লাগে প্লাছ বহুত ছেফটি হয় তেতিয়া মানে বেক চাইডে চাব পাৰে গাড়ী আহি আছে নে কি আহি আছে নহ'লে ধুনীয়াকৈ ডাষ্টকৈ কাটি দিওঁ একো গমেই নাপায় এলে বেক সাইডে যেতিয়া এইফালে যাব লগা হয় তেতিয়া বেক সাইডে ধুনীয়াকৈ এনেকৈ চাব পাৰি সেইটোৱে ফাইদা বহুতে মোক কমেণ্ট কৰে যে তোমাৰ ছাইড মিৰৰকেইটা খুলি দিয়া লুকচটো ভাল লাগিব লুকচ ডাজ নট মেটাৰ ব্ৰ ছেফটি মেটাৰ ছেফটি পুৰা ৰিয়েকশ্যন দিছে এইটো চাউণ্ডটো এতিয়া অলপমান বেছি লাউড হৈ যাইছে যেতিয়া ঘৰত ফাৰ্ষ্ট ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া চাউণ্ডটো এনেকুৱা লাউড এটা হোৱা নাছিলে এতিয়া গৰম হয় যিমানে গৰম হৈ যাই থাকিব সিমানে লাউড হৈ যাই থাকিব চাউণ্ডটো হেলমেটৰ ভাইজৰটো খুলি খুলি চলাইছিলোঁ সেইকাৰণে চাউণ্ড কোৱালিটি অলপমান চেঞ্জেছ পাব পাৰে এখনৰ কাৰণে পুৰা চাউণ্ডটো এক্সট্ৰা দি আছে লাউড আৰু আপোনালোকক মই কৈছিলোঁ যে ইণ্টাৰনেশ্যনেল ৰাইড এটা কৰি আছোঁ বহুত জলদিয়ে হ'ব এইটো ইয়াৰ চাইডে হ'ব ইণ্টাৰনেশ্যনেল ৰাইডটো বেছি দিন নাই আৰু কিন্তু তাৰে আগতে এটা মই গৈ আছোঁ ট্ৰিপত গৈ আছোঁ এইটো বাইক লৈ নহয় মই বাইক ট্ৰেইন যাম সেইটো ট্ৰিপত
कौन हम पे गेस्ट करक सब थे ठंडा बरफ सब थक सब आम गुवाहाटी तो इतना ठंडा ना आगर दिन ठंडा ना इतना डिसेम्बर आज 12 तारिख तो ठंडा पड़ा ना मर्निंग टाइम जी अलमान ठंडा पड़े तरह दोपरिया और इविनिंग अलमान इन ना इविनिंग तार पास ठंडा ना सीकार मैं ठंडार मजा लग गई बै ट्रेन कौन गई गेस्ट कर वाला रिएक्शन इधर मैं पूरा साउंड इनके स्लो कर लगे जैसे ट्रैफिक थकूँ इधर गमे ना साउंड इफाले लाक ऊल जाम तार पास इनके साउंड मजा लगभग 1, 2, 3 ऐसा नहीं करने का साइकिल तो पूरा माथा रहेगी इसलिए होने पूरा घूरी चाहिए एकदम साइकिल वाला तो पूरा घूरी चाहिए की ऐसे हो की होने साउंड उसे 1, 2, 3, 4 मानवीय हो गया पूरा स्पीड पर फाली बसाया पूरा शायद इनका हमें पूरा स्लोली रिएक्शन डोगी कमरा खाल मॉर्निंग टाइम इतना पूरा धमाकादार बस्तु शुनाई तार रेडी हो जाओ इयरफोन तो लगा 3, 2, 1 हुआ ना इतना 3, 2, 1 Oh my god pura dhamakadar reaction sobare aru jitu sound oh my god 1, 2, 3 Oh my god भयानक साउंड भयानक फ्लाईओवर खाली है फ्लाईओवर ऊपर रे जाम पूरा 1, 2, 3, 4 এনেকুৱা ৰাস্তা কিতাত কিন্তু ইমান এটা ফালিব নোৱাৰি दुनिया शॉट लो बेटा फ्लाई बाय वन टू थ्री ओ सॉरी मैडम ये पूरा फटका तो फुटी है इतना गरम से इतना असली मजा तो ऊल्स बैकर